ވޯޓަ ސްޕޯޓްސްގަ މި ކުރަނީ ޖެޓް ސްކީގަ ކުރާ އެޑްވެންޗަރ ޓްރިޕްސްތަކާ، ޖެޓް ސްކީ ޓްރިޕްސްތަކާ، ފަން ޓިއުބްސްއާ، ކަޔަކިންނާ، ޕެޑަލް ބޯޑިންނާ، ނީ ބޯޑިންނާ، މިކަހަލަ ހަމަ އެކްޓިވިޓީސްތައް ބޮޑަށް. ދެން ޖެޓް ސްކީގައި މިސާލަކަށް ކަޕަލްއެއް ގޮވައިގެން ސްނޯކްލިން އެޑްވެންޗަރ ޓްރިޕަކަށް. އެއީ އަނެއް ގައިޑަކާ އެއްކޮށް ތިން މީހުން އަނެއް ސްނޯކްލިން ގިޔަރއާ ފުޑްއާ ހުރިހާ އެއްޗެއް ހިފައިގެން ގޮސް ސްނޯކްލް ކޮށްލާ، ސޭންޑް ބޭންކަކަށް ގޮއްސަ ޓައިމް ސްޕެންޑް ކޮށްލާ، އަނެއް ކަޕަލްއެއް ވެއްޖާ ފޮޓޯ ނަގާދީފަ އެކަހަލަ ޕެކޭޖަސްތައް ބޮޑަށް ޖޭމިނުން މި ގެންގުޅެނީ. ވޯޓަ ސްޕޯޓްސްގަ މި މާފުށީގަ މިވަގުތު ޕެރަސެއިލިންނާ ހަމަ ގާތްގަނޑަކަށް މާލޭގަ މި ރާއްޖޭގެ އެވެއިލަބަލް ހަމަ މޯސްޓްލީ ހުރިހާ ވޯޓަ ސްޕޯޓްސްއެއް އެވެއިލަބަލް. ދެން އަދި އެވެއިލަބަލް ނޫން އެއްޗިސް ވަރަށް އަވަހަށް އެބައާދޭ. މިސާލަކަށް އަންޑަ ވޯޓަ ސްކޫޓީ ވެސް އަޅުގަނޑު ހީވަނީ ވަރަށް އަވަހަށް މާފުށިން ފެނިގެން ދާނެ. އެއީވެސް ހަމަ އަނެއްހެން ބަލަންޏާ ވަރަށް ނިއު އެއްޗެއް. އަދި ލޯކަލް އެއްވެސް އައިލެންޑެއްގަ ޖެއްސިފައި އެއްޗެއް ނޫން. އަދި ހަމަ މުޅިން އަލަށް އެ ޖައްސަނީ. އެހެންވީމަ އެކަހަލަ ނިއު ވަރަށް ބައިވަރު ކަންތައްތައް ފެނިގެން ދާނެ. ވޯޓަ ސްޕޯޓްސްގަ ދެން އަނެއް މާފުށީގަ މިހާރު އަޅުގަނޑުމެންނަށް މާފުއްޓަށް ބަލާއިރު ދަތިކަމަކަށް މި އިންނަނީ ބީޗްގެ ދަތިކަން. ބީޗް ދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް އެބަ ހައްލު ކޮށްދޭހެން. ބީޗްގެ ދަތިކަން ފިޔަވާ އަނެއްހެން މާބޮޑު ދަތިކަމެއް އިހުސާސެއް ނުވޭ. ވޯޓަ ސްޕޯޓްސް ހަމަ ވަރަށް އަނެއް ސްމޫތްކޮށް މިދަނީ. މާފުށީގަ އަސްލު މިހާރު ގެސްޓް ހައުސަސްތައް ވަރަށް ގިނަ. އެހެންވީމަ މިކަހަލަ ސަޕޯޓިން ކަންކަން މަދީ ރަނގަޅު. އެއީ ވޯޓަ ސްޕޯޓްސް ވިޔަސް ގެސްޓް ހައުސްއާ ގުޅިގެން ކުރެވޭނެ ސަޕޯޓިން ކަންކަން. އަދި އެއީ އާޓްސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރެއް ވިޔަސް ވެސް، އަޅުގަނޑުމެންގެ ކަލްޗަރ ދައްކާލާނެ ތަނެއް ވިޔަސް ވެސް، އެކަހަލަ ސަޕޯޓިން ކަންކަން ވެސް. ދިވެހި ވަރަށް ގިނަ ޒުވާން ކުދިން ހަމަ ހަރުދަނާ ކުދިން ވޯޓަ ސްޕޯޓްސްއަށް ޝައުގުވެރިވޭ. އައިސް ވަރަށް ރަނގަޅުކޮށް މަސައްކަތް ވެސް ކުރޭ ހަމަ. ގެސްޓުން ހަމަ ކޮސްކޮށްލާ ކުދިން. ދެން އެ ކުދިންނަކީ އަސްލު ކުރިން އެމީހުންގެ މި މިޒާޖާ ގުޅޭ ވަޒީފާއެއް ނުފެނިފަ ތިބީމަ ދެން އެކުދިންނާ ދިމާ ބަލާއިރު ހީވެދާނެ މީ ސޮސައިޓީ މިސްފިޓްސްއޭ. އެކަމް މިހާރު މިކަހަލަ ބައިވަރު އޮޕޮޗުނިޓީސްތައް، މިސާލަކަށް މި އަޅުގަނޑުމެން ގެސްޓް ހައުސްގަ ހަމަ ޖީއާރްއޯއިންނަށް ގުރައިދޫއިން ވެސް ވޯކް ކުރަން އައިސް ތިބި ކުދިން. އެ ކުރިން ރަށުގަ ކަމެއް ނެތިފަ ތިބި ކުދިން. މިހާރު ހަމަ ގެސްޓުން އެދަނީ ތިމަންނަމެން އެތައް ގައުމަކަށް ޓްރެވަލް ކުރިއިރު މިވަރު ސަރވިސް ދޭ ކުދިންނެއް ދިމައެއް ނުވޭ ބުނެފަ އެދަނީ ކުދިންނާ ދިމާއަށް. އެއީ ހަމަ އެއްކަލަ ރަށުގަ ބީޗްގަ ކަމެއް ނެތިފަ ތިބި ކުދިން. އެހެންވީމަ އަސްލު ދިވެހިރާއްޖެ ވަރަށް ފަހުރުވެރިވާވަރުގެ ސަރވިސްއެއް ކުދިން ދޭނެ. އަޅުގަނޑު ހީވަނީ ވޯޓަ ސްޕޯޓްސްއާ ހުރިހާ އެއްޗެއް ވެސް ހަމަ އެޅެން ޖެހޭނެ. ދެން އަޅުގަނޑު ހީވަނީ އަސްލު ހަމަ ރަނގަޅު ބަދަލެއް. އެއީ ދިވެހިރާއްޖޭގެ މި މޫދާ ކަންތައްތަކަކީ ބޭރު މީހަކަށް އައިސް ކުއްލިއަކަށް އެނގިދާނެ ކަހަލަ ކަންކަމެއް ނޫން. އޭގަ އެކްސިޑެންޓްސްއެއް ދިމާވުން ވެސް ވަރަށް ހަމަ ކާރި. އެގޮތަ ދިވެހިންނަކީ ކުޑައިރުއްސުރެ މި މޫދަށް ފަރިތަ، މި އޮޔާ، މި ކަރަންޓަށް ފަރިތަ މީހުން. އެހެންވީމަ އެ ހުރިހާ ސްޕެޝަލިޓީއަކަށް ބަލާއިރުގަ އަދި ޕްލަސް އަނެއް ބޭރު މީހުންނަށް މި މުރަކަތައް ހިމާޔަތް ކުރުމަށް މީޗީ ދިވެހިންނާ އެއްވަރަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެނގިފައިންހެނެއް. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ވޯޓަ ސްޕޯޓްސްއާ މި ދާއިރާ ސްޕެޝަލީ ބޭރު މީހުންނަށް ދިވެހިންނަށް ކޮށްލުން.